ได้ใบยอดมะขามนะคะยอดมะขามยอดมะขามอ่อนทำเรซีปันนี้10บาทค่ะเนี่ยแล้วก็ยอดอันนี้ขามนะคะอยู่ตามน้ำนะคะเรียกว่า live in the water อันนี้ผักคันจองค่ะอันนี้ก็10บาท10บาทผักคันจองYou know how much this one? I buy. They say it's very good for you. They call it papalam. Yeah, it's like a pump or something like in Jersey. It's very good for you. Big bag. Big bag. Yeah. Look, try. This is Lola. 300 baht. You can get Lola 250 baht. It's very good for you. They take about 3 a day. It's very good for you.Exactly. Wow. ที่จะพาลำสีเหลืองนะคะจะออกหวานหวานสวีทเนี่ยพูดไปเยอะได้บันแล้วก็ได้นี่มาให้อันนี้ด้วยว้าวสองอันนี้มันมีก็ดีบันไปอยู่เบอร์รี่ในคอหมากเมาส์ you know how much ดีบัน50บาท50บาทโอ้โหยากYou try this one, you want to try this one, you keep here. Now look, try this one, you like or no? Sweet. Interpalam, look, how they call interpalam. Mm-hmm. Tastes like a date. No. Mm-hmm. Yeah, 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 it is. Those are dates. Mm-hmm. Yeah, it's there. They've got the red one and they've got the yellow one. These very are dates. Good. Mm, very good for you. Wow. And then...ได้สาคูดอกอัญชันเขาเรียกสาคูอัญชันนั่นคือทายวิด My God, is it edible? Yeah, look, there was I've got the nut inside and a bean, try one It's blue, isn't it? They're purple They mix with a purple flower Okay, I'll try ให้ชิมดูได้ไหมชิมได้ลูกทั่วเลยอืมกัดหมดเลยปากหมดเลยไม่เอาThat's yummy, honeyI've got sesame seeds in it, yeah? Yeah, okay. Blue food. Look at that, blue food, guys. Yeah. They put like garlic and... Mmm. Oh, that was a surprise, that one. I like that. Mmm. They put me the soup now, my pal. Tomorrow I make bamboo salad. Oh, yeah. Okay. Bam. Liver. Pork liver. Uh-huh.พอกลิ้วอีก40บาทได้บ้างอันนี้กับสลัดกับทูมอลส์แล้วก็40บาท for that yeah that's not bad ได้บ้าง40บาทเปิดนิ้ว the most is I made with the vegetable แล้วก็ผักอันนี้ก็นะได้บ้าง10บาทอีกบ้างควายลีบเดี๋ยวควายสติ๊กลีบนะอะไรอีกไปยอดกระถิ่นค่ะไม่ใช่ยอดกระถิ่นหรือเปล่า so what's the name of that I forgot the name darling this oneแล้วก็ไรซ์ powder rice 10 bite อะไรสิทุกด้วย10 bite ทุกคนก็รู้เนี่ยเทคำอันนี้เป็น5บาท What's that one? Spring onion Spring onions Oh yeah อันนี้ this one is spring onion แอบเบลวิดาว่าจะขอ to make like a salad ทุกคนก็รู้ okay เป็นบุสลัด yeah อันนี้แล้วก็ the bean Wow lima bean Okay so in all how much was all that 3035 about 400 baht 400 baht for all that mm-hmm. wow it's amazing mm-hmm. 400 450 like that what do you think honey it's a lot yeah yeah look he's already eating those berries look yeah he like berry yeah you like that honey eat half on the look now then we have berry again okay okay yummy but when he eat berry all he hand and he that rib it go black look so look honey stick your tongue out Do that? Yeah! Yeah, black! Black tongue! But really good for you, that one. High yeah. Vitamin and antioxidant. So these are dates. I'll have some of these, I think. Yeah, they say kill bacteria and detox liver thing inside the airway. Very good for you. Because the dates I have are normally shriveled up and dry, yeah, sort of yeah. Done in like a syrupy sort of thing. They say like this is better. Mama. Yeah. Like that is better. Mm-hmm. You want some more? Okay, we'll pay for clean for you first, okay? Yeah. Okay. Then we'll wash it up, right?Okay, bye-bye. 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 Bye-bye, everybody.
อัปเดตสวนให้ดูค่ะวันนี้เบิ่งได้ล่ะค่ะหกบ่เป็นตะงูขันบ่โอ๊ยเบิ่งผักแบนเพชรในราคานี่เห็นบ่ผักหนอกผักแบนนะคะอ้ายดูนะล่ะค่ะมันปงไปเลยเนี่ยเห็นบ่ขยายไผ่เผาพันธุ์เลยเนี่ยเป็นปลูกไว้นิดเดียวนะคะนี่มันขึ้นเต็มแล้วมันกระจายไปเลยว้ายหยากพระในตัดอยู่ค่ะเบิ่งฝนตกนะคะเบิ่งหยาว้ายหกอึ่งตึงอยู่เดี๋ยวสิพาไปเบิ่งรอบๆค่ะตายตายพักเพ่นจะตายปลูกสะระแหน่ไว้มันตายเดี๋ยวสิได้มาปลูกใหม่เยอะฮะสะระแหน่ตายเลยว้าหยาดนะคะเบิ่งเพิ่นปลูกอันนี้ไว้เด้อค่ะเนี่ยปลูกใบกะเพราเห็นบ่คะเนี่ยเนี่ยใบกะเพราเนี่ยง่ายง่ายค่ะนี่พอนิ้วระวังงูเด้อว่าซั่นโอ้ยซั่นงูหลายอันนี้เพิ่นสิพามาเบิ่งผักเอียงก็นาะนะคะนี่ก็เอิญเอียงก็ฮึผักเอียงก็นาะอ้อมแซ่ผักอ้อมแซ่บนะคะนี่เนี่ยมีประโยชน์หลายนะคะใส่แกงอ้อมแซ่บขนาดเลยเนี่ยปลูกง่ายอยู่ค่ะนี่บ่ตายเบิ่งต้นไผ่เป็นราคาเขียวดีเนาะเบิ่งบ้านหยาขึ้นค่ะอีหลีค่ะเบิ่งไอ้นี่เพิ่นต้นมะนาวรามมารามที่เลยมารามพรเด It's not dead dead Yeah that one Yeah this one cover ram leaf this one the one I make is for the soup เลย this one the one smell good that one cover ram leaf that one Yeah look at the snakes because there's a lot of snakes in the garden I'm not scared snake ดูนะคะเบิ่งไอ้พื้นไหมคะพื้นต้องทำความสะอาดนะคะเนี่ย yeah อันนี้ก็ตกลงมานะคะนี่ต้องใส่ต้องเอาใส่หอยตรงต้นไม้นี่นะคะมันตกลงมามันหนัก I don't know what you want to put it yeah มาเบิ่งผักอันนี้เป็นปลูกผักอันนี้ค่ะนี่ใบผู้ข้าวนี่ค่ะเนี่ยกินกับพวกอันสลัดกับพวกอันซุปน้ำมันกับพวกป่นนี่แซ่บขนาดมีประโยชน์หลายเด้อค่ะนี่เด้อผักผู้ข้าวนี่นะคะคำว่าแก่โรคหลายอย่างด้วยเนี่ยอันนี้ก็ใบกะเพรามีต้น2ต้นสิเบิ่งอันนี้เพิ่นปลูกต้นอันนี้ค่ะนายเบิ่งหญ้านี่ล่ะค่ะจังได๋สิได้เอิ้นคนตัดหญ้ามาตัดเบิ่งได้ล่ะค่ะเอียงค่ะมะม่วงหามะนาวโหมั้ยคะเนี่ยนี่เห็นบ่ค่ะมาเนี่ยมีประโยชน์หลายคือกันนี่ค่ะเพิ่นก็เลยปลูกมาไว้เขาจับว่ากินมื้อละ3เม็ดป้องกันผมงอกว่าซั่นค่ะกับพวกเป็นวัดพวกเป็นเสมหะเจ็บคอว่าซั่นค่ะนี่ปลูกไว้มันเขียวหมดละมันดําหมดละค่ะมันสุกคักแล้วนี่ค่ะนี่มากมันเนี่ยมากมันสุกคักแล้วค่ะนี่นี่ล่ะค่ะพื้นต้องได้ทําความสะอาดเวลาฝนตกมามันจะเป็นสิล่ะค่ะถ้าปูกระเบื้องแบบนี้นะคะเนี่ยมันจะเป็นคาบเนี่ยเป็นคาบแบบเนี้ยค่ะเนี่ยด้วย that one the tile have to clean after maybe after rain after finish rain ช่วงฝนตกนะคะมันจะเป็นคาบนี่ล่ะค่ะลงมาจากหลังคานะคะต้องทําความสะอาดพื้นล่ะค่ะหลังจากฝนหยุดพื้นล่ะค่ะเนี่ยมันจะมีปัญหาสิล่ะค่ะเวลาปูกระเบื้องเนี่ยผู้ใดมีน้ำยาอีหยังดีๆบอกหน่อยเด้อค่ะเด้อเนี่ยโอ้ยต้นพญานาคเพิ่นงามบ่ค่ะเห็นบ่งามเนาะต้นพญานาคมี2ต้นบ่ค่อยได้ปลูกอันนั่นเลยค่ะลุยสเนกเอ้ยเบิ่ง6ตึงๆอยู่ค่ะเบิ่งดอกบัวเอาดอกบัวมาปลูกบ่ได้มันมีดอกจักเทื่อค่ะมีดอกอยู่เทื่อเดียวมั้งแล้วเบิ่งในราคาหญ้าแม่ต้องระวังหน่อยเนาะค่ะเนาะเนี่ยเอ้าตัวนี้อย่างน้อยนี่มาเกิดอยู่นี่เนาะเนี่ยครับ
ใบกะเพรามาเกิดอยู่หนิค่ะเงิดบ่เนี่ยเม็ดมันบ่รู้ว่าสงสัยนกเอามาน่ะค่ะเบิ่งนั้นมันมาเกาะอยู่ตรงนี้นะคะเบิ่งต้นกะเพราแหมมันขึ้นอยู่กอใหม่นี่ค่ะเนี่ยกอใหม่แห้งนะคะเนี่ยอ้ายขึ้นได้ทุกหม่องเลยเงิดเลยนะคะหกหลายเบิ่งน้ำเต็มอยู่นี่น้ำเต็มเลยหกตานายเลยค่ะเดี๋ยวเสียมาให้เบิ่งค่ะรุ่นนั้นตัดหญ้าแล้วก่อนค่ะสิเบิ่งเบิ่งได้นังพออันนี้บ่กลายยางเลยค่ะนี่เบิ่งนะคะมันขึ้นยาวเลยค่ะต้นหญ้าหกอึ่งตึงแล้วมันเดี๋ยวไปเบื้องหลังบ้านจะข้าวกันค่ะเนี่ยเพิ่นปลูกโอ้ยเบื้องหยากหลายจนบ่มีเวลาได้เฮ็ดเนี่ยค่ะเบื้องปลูกจะว่าอีหยังขึ้นแน่เบื้องนะคะผักแบนเพิ่นก็ขึ้นงามค่ะบ่อันนี้จะว่าดอกอีหยังเนาะค่ะพอมาให้ว่าไอ้เป็นหวานกันผีกันอีหยังละบ่ค่ะเนี่ยก็เอิ้นหวานอีหยังละบ่ค่ะเนี่ยเนาะขึ้นงามเต็มเลยเนี่ยโอเคเนาะค่ะเนาะมาอัปเดตให้เบิ่งว่ามันสวนเป็นยังไง6คัก6แหน่โอเคดาลิ่งบ๊ายบายบ๊ายบาย Crikey guys The gardens are good clean Look at the grass it looks like a jungle Oh I have to get someone in to do this Things are falling down off the tree here as wellWow, this is snake territory. I love this. Look at this little weird thing going along. What's that? Gee whiz. Got some water lilies here, but I never see the flowers. Oh my god, we seriously have to have the garden cleaned up sometime. Look at this.Since we've been doing YouTube, we just left it and it's really sort of getting overgrown. There's weeds coming up everywhere. The nagas looks like they could do with some water there. And over here as well. We certainly have left the garden and because we've got the black mold coming on the tiles as well. Wow. It's looking like a right jungle around there. I've got to be careful, no snake come out and bite me. All this has got to be thinned out.Weeds coming up all here, the grass growing over there, trees growing over there. Wow, look at this. That's definitely a tree growing there. Oh. Because we're going to have to get all this cut off as well. That rainy season, everything just grows and get a lot of brown leaves there from the rain as well. Too much rain in the pots. Wow.This is crazy. But look at the grass, it's really grown high there. It looks terrible. You can't even see the stepping stones now, they're disappearing. Oh well, gonna have to get the gardeners in. As soon as I get them in, they'll do it, and then I'll keep on top of it then. Then I'll do it. This needs thinning out as well. That's a tree growing there. Gee whiz. Gosh.We've still got our water in the back of the truck. Wow. Okay.